หัวน้ำก็มีหน่อยหนึ่งครับพี่น้อง ไปกันเอาเลยครับ ครับ สวัสดีครับพี่น้อง มื้อนี้น้ายาวก็ได้มาหาเลาะมึงมิ่มเนาะครับ ก็พอดีน้ายาวเนี่ยมาเห็นไอ้แม่มิ่มครับ ตัวมิ่มครับผม มาเอาเกสรดอกไม้หลายครับพี่น้อง แถวนี้เต็มไปด้วยตัวมิ่มทั้งนั้นเลยครับ บ่ฮู้ว่าพี่น้องจะเห็นบ่เนาะในกล้อง ครับผม เต็มไปหมดครับ มีแต่ตัวมิ่ม มาเอาเกสรดอกไม้ น้ายาวก็ได้สิย่างเลาะไปแถวๆนี้ครับผม แถวนี้นะ อาจจะบ่ไปไกลอะครับ เป็นได้กะลุ้นมึงกันครับผม ครับ สวัสดีครับพี่น้อง พ้อแล้วครับพี่น้อง ฮังมิ่ม นี่ครับ อยู่ข้างหลังผมเองครับผม ครับ เดี๋ยวเราเข้าไปมึงกันเลยนะครับผม นี่ครับพี่น้อง ฮังมัน ครับผม นี่ครับ นี่ครับพี่น้อง อยู่กลางจอครับ ฮังใหญ่ครับผม ลุ้นกันมึงครับว่ามันจะมีหัวน้ำบ่ครับ จัดการกันเลยครับผม ครับผม วิธีเอามิ่มของผมก็ใช้ธูปนะครับ ธูปก้านน้อยๆ สามก้าน อันนี้ก็บ่เคยเอามิ่มจักเทื่อดอกครับพี่น้อง นี่ก็เป็นเทื่อแรก ผมเบิ่งในช่องยูทูบช่องหนึ่งครับ เขาใช้ธูป ผมก็เลยทำตามวิธีที่เขาทำมาครับ เดี๋ยวลองมึงกันเลยครับพี่น้อง ไปกันเลยครับ ครับ ลุยกันเลยครับ ทางไหนเนาะ ออกทางนี้เหรอเว้ย ครับผม ลุยลุ้นแล้วครับ ถือควันแล้วพี่น้อง หัวน้ำก็มีหน่อยหนึ่งครับพี่น้อง ไปกันเอาเลยครับ นี่ครับพี่น้อง ได้มาแล้วครับผม หัวนมหวานก็โอเคอยู่ครับ มีก็บ่หลายครับผม หัวหน้าลูกกะตัวอ่อนครับ พอได้กินครับพี่น้อง ไป ฮังเดียวหน่อยครับมื้อนี้ ครับพี่น้อง ได้เรียบร้อยแล้วครับ มิ่ม หัวนมหวานใหญ่ๆกันเลยครับ ครับ สำหรับคลิปนี้ก็ไว้เป็นคลิปสั้นๆเนาะครับ บ่หมานครับ ได้ฮังหนึ่งครับพี่น้อง ครับ สำหรับพี่น้องที่ถูกใจคลิปนี้ก็อย่าลืมกดติดตาม กดถูกใจเพื่อเป็นกำลังใจให้กันบ่าวยาวในทำคลิปต่อไปนะครับผม ขอบคุณครับที่รับชม